핑크퐁 핑크퐁 공룡뉴치원 티라노사우루스 플렉스 난 최고 사냥꾼 티라노사우루스 플렉스 사냥을 시작해볼까 날카로운 이빨 강력한 펌 누구도 도망갈 수 없어 티라노사우루스 플렉스 난 최고 사냥꾼 티라노사우루스 플렉스 사냥을 시작해볼까 예리한 두 눈 예민한 코 누구도 숨을 수 없어 티라노사우루스 플렉스 폭군 도마뱀 티라노사우루스 플렉스 12미터 티라노사우루스 플렉스 앞발가락 두 개 티라노사우루스 플렉스 난 최고 사냥꾼 티라노사우루스 플렉스 사냥을 시작해볼까 힘찬 발걸음 우렁찬 우렁 누구로 빠져나갈 수 없어 그 누구도 빠져나갈 수 없어 아기 티라노 아기 티라노 아기 티라노 사우루스 엄마 티라노 엄마 티라라노 엄마 티라라노 사우루스 플렉스 엄마 티라라노 사우루스 플렉스 티티티티티티라노 할아버지 티티티티라노 할아버지 티티티티라노 사우루스 사우루스 플렉스 함태티라노 반발 사우루스 플렉스 유아버지하기 самого ил 스팸 아압 살았다 히키티라노 살았다 히키티라노 보내고 히키티라노 살았다 신난다 히키티라노 신난다 히키티라노 춤을 춰 히키티라노 노래 끝! 오예! 난 겁 많은 아기 티라노 모든 게 다 무서워 불소리, 바람소리, 그림자도 무서워 난 겁 많은 아기 티라노 모든 게 다 무서워 무럭무럭 자라나면 공룡왕 될 수 있을까 겁쟁이 아기 티라노 엄마 티라노사우루스와 아기 티라노사우루스가 함께 사냥을 나왔어요 그런데 아기 티라노사우루스가 잔뜩 겁을 먹었네요 지금이야 엄마, 난 못해요 나보다 더 큰 공룡을 어떻게 내 작은 이빨로 물어요 무서워요 무서워요 넌 할 수 있어 어서 한번 해봐 뭐야, 꼬맹이 공룡이네 불이나 먹으러 가자 저런 아기 티라노사우루스는 정말로 겁이 많았어요 작은 일에도 깜짝깜짝 놀랐거든요 엄마 티라노사우루스는 지난 일이 떠올랐어요 엄마 도와줘요 엄청 큰 공룡이 나타났어요 엄청 큰 공룡이 나타났어요 엄청 큰 공룡이 나타났어요 저를 도치려고 해요 작은 아기무스사우루스일 뿐인데 엄마 엄청 큰 공룡이에요 저 공룡은 아파토사우루스야 덩치는 크지만 아주 순한 초식 공룡이란다 어마어마 우리 머리 위에 우시무시한 공룡이 있어요 바람으로 우릴 날려버리는 게 아닐까요 아휴, 저건 하늘을 나는 부테라노돈이잖아 티라노는 공룡들의 왕이야 아기 티라노사우루스를 강하게 키워야 해 아가야, 언제까지고 엄마 뒤만 졸졸 따라다닐 순 없어 넌 멋진 육식공룡이란 말이야 가서 네가 얼마나 힘세고 강한지 보여줘 아휴, 싫어요 전 못해요 혼자서는 아무것도 할 수 없단 말이에요 혼자서도 잘할 수 있어 너는 공룡왕 티라노사우루스라고 엄마 티라노사우루스는 아기 티라노사우루스를 멀리 떠나보냈어요 바닷가 쪽엔 아무도 없겠지 아휴, 저건 뭐지 뛰자, 뛰자 내가 언제 이만큼이나 뛰어왔지? 나도 꽤 빠르잖아 튼튼한 뒷다리 덕분인가 다시 한번 뛰어볼까 어, 뭐지? 날 보고 겁을 내잖아 아기 티라노사우루스는 용기를 내어 바위산도 올라갔어요 용, 자, 용, 자 깨? 응? 으아악 티라노사우루스다 무서운 녀석을 낚았다 구멍차 으아악 어? 날 보고 무서운 녀석이래 하긴 내 목소리가 좀 크긴 했어 정말 우렁쳤다고 어, 그런데 슬슬 배가 고프네 나도 사냥이란 걸 한번 해볼까 욕 기다려! 나는 용감한 아기 공룡 티라노사우루스다! 혼자 보내길 잘했다니까 용감한 아기 티라노사우루스 언젠가는 아기 티라노사우루스도 멋진 사냥꾼이 될 수 있겠죠? 흐하하하! 으앙! 폭군 도마뱀 티라노사우루스 렉스 목이 긴 공룡 브라키오사우루스 작은머리 초식공룡 루스사우루스 덩치 큰 초식공룡 아파토사우루스 긴 주둥이 익룡 프테라노돔 여러분 안녕 내가 맛있는 아침을 준비할게요 오늘의 요리사 나이구아노돈 냠냠냠냠 나뭇잎요리를 준비해 우와 맛있다 오물오물 냠냠냠냠 나뭇잎요리 안녕 멋진 점심 식사가 준비됐어요 오늘의 요리사 나 오르미토미무스 냠냠냠냠 곤충요리를 준비해 어머 바로 이 맛이야 바삭바삭 냠냠냠 곤충요리 빨리 오렴 저녁 준비가 다 됐단다 오늘의 요리사 오늘의 요리사 나티라노사우루스 냠냠냠냠 고기 요리를 준비해 우와 정말 잘했어요 쫄깃쫄깃 냠냠냠 고기 요리 고기 더 주세요 고기 더 주세요 고기 더 주세요 땅 위엔 공룡이 뛰어다니고 바다에는 어륵 하늘엔 익명 이것이 바로 공룡시대 공룡시대로 떠나자 공룡시대 공룡시대 붕붕 아주 오래전 옛날 붕붕 지구는 공룡들 세상 큰 공룡사는 공룡 빠르고 늘 공룡 붕붕 지구는 공룡들 세상 날카로운 이빨 육식공룡 편평한 이빨 초식공룡 이것이 바로 공룡시대 공룡시대로 떠나자 공룡시대로 떠나자 랠라랠라랠라 아기 티라노렉스 아빠 닮아 힘쎄 아기 티라노 나는 작고 귀여운 아기 티라노렉스 짧은 팔 슉슉 튼튼한 다리 무럭무럭 튼튼하게 자라서 힘쎄 공룡 될 거야 랠라랠라랠라 아기 티라노렉스 엄마 닮아 용감한 아기 티라노 나는 작고 귀여운 아기 티라노렉스 짧은 팔 슉슉 튼튼한 다리 무럭무럭 씩씩하게 자라서 용감한 공룡 될 거야 뜨거운 아산 펑펑펑 용암도 펑펑펑 뜨거운 아산 펑펑펑 모두 도망쳐 뜨거운 아산 펑펑펑 용암덩어리 앗 뜨거 뜨거운 아산 펑펑펑 서원 도와주세요 아빠만 믿어 뜨거운 아산 멈춰라 불로 막아 꾹꾹꾹 뜨거운 아산 멈춰라 잘했어 잘했어 뜨거운 아산 멈춰네 우리 모두 해냈어 뜨거운 아산 멈춰네 고마워 렉스 어? 헤헤헤헤헤 나는 야티라노사우루스 고마워 공룡 왕은 누구? 나 나 스피노사우루스 나 나 티라노사우루스 시달한 턱 큰 등뼈 공룡 왕 스피노사우루스 가장 큰 육식 공룡 쿵쿵 쾅쾅 누구든 담벼 나 나 스피노사우루스 나 나 티라노사우루스 강력한 턱 뼈조기빨 공룡 왕 티라노사우루스 가장 날쌘 육식 공룡 쿵쿵 쾅쾅 누구든 담벼 공룡 왕은 바로 나 공룡 왕은 누구? 나 나 스피노사우루스 나 나 티라노사우루스 시달한 턱 큰 등뼈 공룡 왕 스피노사우루스 뭐라고? 강력한 턱 요조기빨 공룡 왕 티라노사우루스 공룡 왕은 바로 나 스피노사우루스 대 티라노사우루스 스피노사우루스 나는 최고 사냥꾼 티라노사우루스 티라노사우루스 큰 누구도 내 이빨을 피해갈 순 없지 오늘은 뭘 먹을까? 하하하하 먹이를 찾는 티라노사우루스 앞에 푸테라노돈이 다가왔어요 아! 최고의 사냥꾼이라고? 스피노사우루스는 자기가 최고 사냥꾼이라고 하던데 에잇! 뭐라고! 스피노사우루스! 응! 내가 두 눈으로 똑똑히 봤는데 말이야 어찌나 사냥을 잘하던지 물고기가 이따만큼 쌓여있더라고 말도 안 돼! 내가 직접 가서 확인해 봐야겠어 크하하하하 크하! 나는요 스피노사우루스 이런 물고기들을 찾는 것 쯤이야 식은 죽 먹기지 한 마리 두 마리 세 마리 크하하하하하 부테라노돈이 말했던 공룡이 바로 저 공룡인가 보군 에이, 너! 니가 물고기 사냥을 잘한다는 그 스피노사우루스냐? 그래? 넌 누구길래 이 공룡왕 스피노사우루스를 부르는 거냐? 하하, 공룡왕이라고! 고작 물고기 몇 마리 잡았다고 지금 내 앞에서 공룡왕이라고 하는 거야? 하하하하하하! 내가 진짜 공룡왕, 티라노사우루스라고! 뭐라고? 좋아, 그럼 누가 최고인지 대결해보자 더 많은 물고기를 잡는 공룡이 진짜 공룡왕이야! 그 정도쯤이야 왜 이렇게 안 잡히는 거야? 다시 한 번! 으악, 으, 으, 으아아악! 살려줘! 살려줘! 자, 이제 알겠지? 내가 바로 최고 공룡왕이라고! 하하하하하하! 안돼, 이건 무효야 넌 원래 물 속에서 사냥을 하잖아 난 오늘 물고기 사냥이 처음이라고 저기 숲에서 다시 한 번 겨뤄보자 그때도 날 이긴다면 내가 인정해 주지 그래도 날 이길 수는 없을걸 저기 보이는 큰 나뭇가지 먼저 달려가는 공룡이 이기는 거야 어때? 그깟게 뭐 그리 어렵다고 내가 먼저 달려갈 테니 두고 보라고 자 그럼 시작하면 동시에 달려가는 거야 시작! 왜 이렇게 빠른 거야? 내 튼튼한 뒷다리 보이지? 이 정도뿐이야 아무것도 아니지? 공룡산려! 승자는 바로 나이야 아니야 물에서 사냥은 내가 이겼잖아 내가 승자라고 뭐라고? 나보다 느린 주제에 넌 물속에서 짧은 발로 버둥대기만 했잖아 내가 공룡왕이야 야이 내가 공룡왕이라니까 내가 공룡왕이라니까 좋아 그럼 이번엔 저기 절벽 위에 있는 공룡을 먼저 잡으면 이기는 거야 어때? 그 정도쯤이야? 그 정도쯤이야 자 그럼 시작해 잡았다 여러분 무슨 소리? 내가 먼저야? 바로 그때였어요 내가 잡힐 줄 알고 어림없는 소리 이게 무슨 꼴이람 이제 인정해 공룡왕은 나 나라고 정말 끈질기네 좋아 그럼 다시 대결해보자 누가 겁먹을 줄 알고? 공룡왕은 나야 오늘 자유 엄청 잡을래 이야 못살아 최고의 공룡왕을 가리기 위한 두 공룡의 대결은 과연 언제쯤 끝날 수 있을까요? 아유 공룡왕이라니까 폭군 도마뱀 티라노사우루스 렉스 물고기 사냥꾼 스피노사우루스 긴 주둥이 익룡 테라노돈 신사 숙녀 여러분 세상에서 가장 무거운 공룡 아르데티노사우루스를 소개합니다 하하하하하 긁고 무거운 나의 몸 코끼리의 여섯 마리보다 나는 야 가장 무거운 공룡 아르데티노사우루스 마지막으로 최고의 달리기 선수 갈리미무스입니다 빠르고 튼튼한 뒷다리 스쿨버스만큼 빠르지 나는 야 가장 빠른 공룡 달리기 왕은 바로 나 갈리미무스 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 공룡 따라해봐요 공룡 따라해봐요 머리 머리 흔들어요 흔들흔들 발 발을 굴러요 쿵쿵쿵 꼬리 꼬리 흔들어요 퀵퀵퀵 공룡 따라해봐요 공룡 따라해봐요 공룡 따라해봐요 퀵퀵퀵 이빨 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 부딪혀요 흐들흐들흐들 턱 턱을 벌려요 아아아 당개 소리 질러 후렁후렁 공룡 따라해봐요 예 공룡 따라해봐요 퀵퀵퀵 공룡 따라해봐요 퀵퀵퀵퀵 퀵퀵퀵퀵 공룡아 어디 갔니 공룡이 사라진 첫 번째 이유 운석이 팍팍 운석 충돌설 공룡들은 모두 어디 갔을까 우주로 떠난다 풋풋에 숨었다 운석이 날아와 지구에 부딪혀 엄청난 먼지가 생겼대 어머 그래서? 햇빛을 다 가렸대 정말? 먹을게 사라졌대 어떡해 이게 바로 공룡이 사라진 이유 아주아주 오래전에 공룡이 있어야지 두 번째 이유 화산이 꽝꽝 화산 폭발 공룡들은 모두 어디 갔을까 병원에 입어낸다 여행을 떠난다 부글부글 화산이 펑 하고 폭발해 우연화 산재가 생겼대 어 그래서? 햇빛을 다 가렸대 정말? 먹을게 사라졌대 어떡해 이게 바로 공룡이 사라진 이유 아주아주 오래전에 공룡아 공룡아 다시 돌아와 야호! 야호! 공룡 행진 공룡 행진 발 맞추어 나가자 공룡 행진 공룡 행진 우리는 내발 공룡 저기 봐 맛있는 게 잔뜩 있어 모두 준비 출발 성큼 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 쿵쾅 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 실룩살룩 실룩살룩 우리는 내발 공룡 공룡 행진 공룡 행진 발 맞추어 나가자 공룡 행진 공룡 행진 우리는 내발 공룡 저기 봐 불꽃돌이야 모두 준비 출발 호당탕탕 쿵쾅 쿵쾅 펄쩍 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 흔들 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 우리는 내발 공룡 크악 나는 야구 공룡의 왕 티라노사우루스다 하하하 내 꼬리는 매우 길어 휙휙 휙 내 발은 아주 아주 커 쿵쿵 달리기 할 사람 여기여기 붙어라 나는 야티라노사우루스 내 턱은 매우 단단해 내 이빨은 아주 뾰족해 쿵쿵 공룡 춤출 사람 여기여기 붙어라 나는 야티라노사우루스 너 팔 진짜 짧다 쿵쿵쿵 내 목소리는 매우 커 쿵쿵 티라노랑 진짜 똑같아 잘 봐 우리 양이 살자니 쿵쿵 생을 축하해 쿵쿵쿵 나는 야티라노사우루스 hurt 우아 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 티라노 우아 우아 사우루스 배고픈 티라노 정글로 쿵쿵쿵 사냥감을 찾아요 사자 오라노탈 아동 코끼리 배고픈 티라노 바다로 영차차 사냥감을 찾아요 상어 카오리 성계 태용 후에 맥수 살려 우아 티라노 우아 우아 사우루스 배고픈 티라노 집으로 터덜터덜 먹을 것을 찾아요 뼈당이잖아 배고파 나는 최고 사냥왕 티라노사우루스 나카로니 빨랏의 두 다리 내가 나타나면 모두 도망쳐 사냥왕 사냥왕 티렉스 티라노의 사냥일기 오늘은 뭘 먹을까 무서운 사냥꾼 티라노사우루스가 먹잇감을 찾고 있어요 어라 나보다 훨씬 큰 녀석이네 그래도 난 티라노사우루스니까 너 참 맛있겠다 뭐 나를 잡아먹기라도 할 거야 난 아파토사우루스야 몸집도 크고 무리지어 다니기 때문에 그 누구도 나를 함부로 건드리지 못하는데 하긴 저 튼실한 다리에 밟히거나 힘센 꼬리에 재인다며 안돼 안돼 어서 먹던 거 먹어 난 이만 바빠서 가볼게 사냥감은 얼마든지 있으니까 저기 머리가 작은 공룡이 있네 저 놈을 먹어야겠어 아 깜짝이야 내가 배가 고파서 너를 잡아먹어야겠다 그래? 저기 한번 덤벼봐 내 머리 나 안킬러사우루스의 꼬리 공격이 어때? 한번 더 맞아볼래? 아이고 아파 아이고 싫어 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 오늘따라 왜 이리 사냥이 어렵지? 아 배고파 지금부터 눈에 띄는 건 다 먹어버릴 테야 새로운 사냥감이다 아니지 이번엔 살금살금 무딘 녀석이군 내가 온 것도 모르고 크악 크악 아이고 내 이빨 다 아아악 찰 내가 그리 쉽게 잡아먹힐 줄 알고 난 강철처럼 단단한 등을 가진 에드몬 토니아라구 아무리 날카로운 이빨도 내 등을 뚫지는 못해 아니 뭐 저런 단단한 놈이 있어 내 이빨 어떡해 오늘 왜 이리 사냥이 안 되지 너무 배고프고 너무 아파 옳거니 작고 귀여운 공룡일세 만나겠다 기라노사우루스다 입실로 포도 찾자 저기 적은 구멍가지만 잡힌은 안돼 살았다 야 나와 비겁하게 숨다니 나와 나가면 잡아먹힐텐데 내가 왜 나가 나같은 작은 공룡은 너랑 싸울 무기도 없으니 도망가는게 최고라고 나올 때까지 기다릴거야 꼭 먹고 말거야 배고파서 다른 사냥감을 찾으러 갈 기운도 없어 나 진짜 사냥꾼 맞아 불쌍한 티라노사우루스 안킬로사우루스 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 갑옷공룡 에드본토니아 귀여운 날씨 귀여운 날쌍놀이 뭐가 필요하지 뭐가 필요하지 편이 theme 뱅뱅 나가면 이 나가면 더 비겁게 이중 한국 대기 편한 뱅뱅 공룡 A, B, C 공룡 A, B, C 공룡과 함께 노래해요 공룡 A, B, C 공룡 A, B, C 공룡 이름 불러봐요 시작! 안킬로사우루스 브라키오사우루스 콤프소그나투스 테이노니쿠스 엘라세모사우루스 F, 파브로사우루스 G, 갈리미무스 H, 파드로사우루스 I, 이구아노돈 J, 작사는 토사우루스 K, 텐트로사우루스 L, 람베오사우루스 M, 메갈로사우루스 N, 노돗사우루스 모두 함께 노래해요 공룡 A, B, C 공룡 A, B, C 공룡과 함께 노래해요 공룡 A, B, C 공룡 A, B, C 공룡 이름 불러봐요 어머, 어디 할 자리죠? O, 오비랍토르 B, 프로토케랍토스 U, 케찰뽀아틀루스 R, 람토린쿠스 S, 스피노사우루스 G, 피라노사우루스 U, 뉴타랍토르 V, 벨로키랍토르 B, 와나노사우루스 X, 세노타르소사우루스 Y, 와노사우루스 C, 직원구사우루스 모두 함께 노래해요 공룡 A, B, C 공룡 A, B, C 공룡과 함께 노래해요 공룡 A, B, C 공룡 A, B, C 공룡 이름 기억해요 약속! 공룡이 아직 살아있다면? 공룡이 아직 살아있다면? 공룡아! 도와줘요! 공룡에! 브라케오사우루스 살아있다면 브라케오사우루스 살아있다면 기다란 날 목사다리 차되지요 소방관 브라케오사우루스 브라케오! 들어오던 살아있다면 들어오던 살아있다면 똑똑한 내 머리 모르는 게 없지요 척척박사 들어오던 들어오던 도와줘요! 울지마! 도와줘요! 디노맨! 마야사우라 살아있다면 마야사우라 살아있다면 따뜻한 내 몸 아기들을 돌보죠 아기 돌보미 마야사우라 마야사우라 미션 성공! 디노맨! 우아! 저기 공룡이야! 공룡? 어디 어디? 내가 누군지 맞춰봐요 뾰족뾰족 얼굴에 뿌리 세 개 나는 야트리트리트리 케라톱스 얼굴에 뿌리 세 개 슛슛! 내가 누군지 맞춰봐요 뿍뿍 머리에 기다란 볏 나는 야파라파라파라사우룰룸푸스 머리에 기다란 볏 뿍뿍! 우와! 정말 멋지다! 내가 누군지 맞춰봐요 휙휙 꼬리에 뼈뭉칭 나는 야 안킬로 안킬로사우루스 꼬리에 뼈뭉칭 휙휙! 공룡 사파리 정말 재미있어 티라노 알 둥지에 크앙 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 알록달록 알들이 틸썩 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 우리 아기야 얼른 나오렴 엄마 우리 아기 맞니? 크앙 크앙 여기 컹컹컹 저기 컹컹컹 여기 컹저기 컹 여기저기 컹컹 우리 아기 사랑해 크앙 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 마이아 싸우라 알둥지에 호호 호호 헤이호 알록달록 알들이 콩 콩 콩 우리 아가 힘내렴 짜잔 어머 어머 또 나오나 봐 엄마 여기 콩콩콩 저기 콩콩콩 여기 콩 저기 콩 여기저기 콩콩 우리 아기 사랑해 호호 호호 헤이호 우리 엄마 사랑해 크앙 크앙 내 친구 오 티라노사우루스 크앙 크앙 공룡왕 티라노사우루스 크앙 오 티라노 티라노사우루스 정말 빠른네 공룡 친구 티라노와 함께 빠르게 달리자 나 빠르지 오 티라노 티라노사우루스 정말 멋진 내 공룡 친구 티라노와 함께 도둑 잡을 거야 요이 요이 어서 체포해 크앙 널 체포한다 오 티라노 티라노사우루스 정말 다정한 내 공룡 친구 티라노와 함께 치카 치카 할 거야 구석구석 위아래 깨끗이 이것 봐라 크앙 크앙 내 친구 티라노사우루스 크앙 크앙 공룡왕 티라노사우루스 크앙 오 티라노 티라노사우루스 정말 귀여운 내 공룡 친구 티라노와 함께 사탕 받을 거야 알록달록 할로윈 파티 나랑 놀자 구독 구독 아 구독 버튼 눌러줘 오 이번 다음 영상에서 만나요.